దేశవ్యాప్తంగా రుతుపవనాల ప్రభావంతో విస్తారంగా వర్షాలు కురుస్తున్నాయి. సగటు కంటే ఈ ఏడాది అధిక వర్షపాతం నమోదైంది. ముఖ్యంగా ఈశాన్య, ఉత్తరాదితో పాటు దక్షిణాది రాష్ట్రాల్లోనూ జల విధ్వంసం కొనసాగుతోంది. 2 నెలలుగా వానలు ముంచెత్తడంతో వాగులు, వంకలు, నదులు ప్రమాదకర స్థాయిని మించి ప్రవహిస్తున్నాయి. దీంతో పరివాహక ప్రాంతాలన్నీ నీటిలో మునిగిపోయాయి. ఒకవైపు కరోనా, మరోవైపు కుండపోత వర్షాలతో అతలాకుతలమవుతోంది దేశ ఆర్థిక రాజధాని ముంబై. దేశంలోనే అత్యధిక కేసులతో మొన్నటి వరకు వణికిపోయిన నగరం ఇప్పుడు వరద గుప్పిట్లో చిక్కుకుంది. 2 రోజుల నుంచి ఎడతెరిపి లేకుండా కురుస్తున్న భారీ వర్షాలతో సముద్రాన్ని తలపిస్తోంది. జోరు వానలకు రైలు, రోడ్డు మార్గాలన్నీ స్తంభించాయి. ట్రాఫిక్కు తీవ్ర అంతరాయం ఏర్పడింది. మరోవైపు ముంబై, థానే, రాయ్గఢ్తో పాటు పలు ప్రాంతాల్లో మరో 48 గంటల పాటు భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉందని హెచ్చరించింది వాతావరణ శాఖ. దీంతో నగరంలో రెడ్ అలర్ట్ కొనసాగుతోంది. నైరుతి రుతుపవనాలకు తోడు అరేబియా సముద్రంలో ఏర్పడిన ద్రోణి కారణంగా భారీ నుంచి అతి భారీ వర్షాలు నమోదవుతున్నాయి. పలు ప్రాంతాల్లో ఏకధాటిగా వర్షం కురుస్తూనే ఉంది. దీంతో పలు ప్రాంతాల్లో ఇళ్లు నేలమట్టమయ్యాయి. శాంటాక్రాజ్లో ఇల్లు కూలి 2 వ్యక్తులు చనిపోయారు. ముంబై, థానేల్లో ఎటు చూసినా వరద నీరే కనిపిస్తోంది. భారీ వర్షాల కారణంగా అన్ని ప్రాంతాలు జలమయం కావడంతో ఏది రోడ్డో, ఏది డ్రైనేజీ అని తెలియడం లేదు. పలు ప్రాంతాల్లో వాహనాలు నీట మునిగిపోయాయి. దీంతో ప్రజలు అత్యవసరమైతే తప్ప బయటకు రావొద్దని ఆదేశాలు జారీ చేశారు అధికారులు.